กาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดดหล่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิด ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระธรรมมังคลาจารย์ ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสี่จอมตอง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง เป๋นต้นเป๋นประธาน เจริญสุขเจริญปอนกับญาติโยมศรัทธาสาธุชน พุทธบริษัททุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียง วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ออกอากาศในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ออกอากาศในระบบคลื่นความถี่ FM 99.75 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะ วิทยุล้านนา CM 77 ออกอากาศในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็มีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นเผยแผ่นำธรรมกำสอน สู่ยังญาติโยมศรัทธา ตลอดจ๋นปี้น้องตี้ติดต๋ามฮับฟังอยู่ตางยูทูบ อยู่ตางอินเทอร์เน็ต อยู่ตางเครื่องมือสื่อสารต่างๆ ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ วันนี้ก็เป๋นวันทำก๋านทำงานกั๋นต๋ามปกติ เวลาขณะนี้ 6 โมง 9 นาที ใผยังบ่ตื่น ใผยังบ่ลุกก็ลุกเน่อ อากาศยามเจ๊านี่ก็จะเย็นสักหน่อย แต่ก็บ่เถิงกับขั้นหนาวเหน็บ มอกหลับม่วน มอกขี้คร้านลุกเนาะ ถ้าขวายมาหน่อยก็จะฮ้อน เพราะว่าบ่าเดี่ยวนี้หน้าหนาวจะบ่ใค่มีละ ต๋ามในฮั้วในเวียงเน่อ แต่ถ้าต๋ามบนดอย ต๋ามภูเขา อันนี้อาจจะหนาวอยู่ อย่างดอยอินทนนท์นี่ยังหนาวเหน็บอยู่ แต่ในเมืองนี่มีก้าป่าคอนกรีต มีก้าป่ารถ มีก้าควันพิษ สภาพอากาศมันแปรปรวน ยิ่งบ่าเดี่ยวนี้ สายประแดดนี่ซ้ำยิ่ง เมื่อเจ๊านี่ กลิ่นอันบ่โสภาก็คือกลิ่นน้ำเน่า บัดนี้เริ่มตึงแม่ข่า แต่ก่อนนี้ว่าแม่ข่าเน่าเหม็น บัดนี้เริ่มลามมาตางน้ำปิงละ ใผใค่หันแม่น้ำสามสี บ่ต้องไปผ่อไก๋ บ่ต้องไปเถิงเมืองจีนเน่อ มาผ่อประแดดนี่ก็มี อันนี้ก็เรียกเอิ้น หื้อจาวเมืองไปได้ฮู้พ่อง น้ำตังปุ้นน่ะ ในฮั้วในเวียง น้ำตังหยังฮู้ออกมา เริ่มกลิ่น เริ่มเหม็น ส่งมาถ้าน้ำบ่ไหลตังหน้าวัดนี่ซ้ำยิ่ง มันจะก้อยๆ มา อันนี้ก็เป๋นไปต๋ามสภาวะของเปิ้นเน่อ ธรรมชาติ ก็เลยบอกเมื่อเจ๊านี้อากาศมันเย็น ก็ใผตี้บ่มีภารกิจหยังจะพักผ่อนก็ต๋ามอัธยาศัย วันนี้เป๋นวันทำก๋านทำงานกั๋นต๋ามปกติ ก็ต้องขอสุมาอภัยกับญาติโยมตังหลายเน่อ ช่วงเมื่อเจ๊าบางเตื้อก็มีภารกิจอย่างตี้ได้บอกไป อาจจะเป๋นเทปรายก๋านเข้ามาแตนพ่อง ก็ขอสุมาอภัยกับญาติโยมศรัทธานาบุญเฮาตวย วันนี้ก็ฟังกั๋นต่อเน่อ ในเรื่องของศรีวิชัยราชกุมาร เมินนักแก่บ่จบเต้าบ่าเดี่ยว วางก่อนเตสน์มาได้สองผูกสามผูก ปรากฏว่าเปิ้นมีก๋านถ่ายทอดก็เลยงดไป งดกระจายเสียงไปได้เป๋นเดือน เดี๋ยวนี้ปิ๊กมาก็บางเจ๊าก็บ่ได้ออก ติดภารกิจแหม ก็พยายามหื้อมันจบ เหลือแหมนักอยู่ 20 กว่าผูก วันนี้ก็จะขึ้นสู่ยังผูกถ้วนตี้สี่หื้อมันจบ ถ้ามีเวลาเฮาก็จะต่อผูกตี้ห้า ก็ก่อนตี้จะได้เตสน์เตสนา ก็ขอนำเอาเรื่องราวในต๋อนตี้แล้ว มาอู้จ๋าหื้อกับป้อออกแม่ออกศรัทธาเฮาเน่อ ในต๋อนตี้แล้วในเรื่องของศรีวิชัยราชกุมาร หลังจากตี้ศรีวิชัยและไวยากา ได้อู้ได้จ๋า ได้ถามปริศนาปัญหาต่างๆ โดยเฉพาะเป๋นปัญหาธรรม อย่างตี้ศรีไวยากาได้ถามศรีวิชัยว่า ปี้ลุกตี้ไหนมานี่ และลุกนี่แล้วจะไปไหน นะ ตังศรีวิชัยก็ตอบว่า โอ้ ปี้บ่ฮู้ว่าลุกตี้ไหนมานี่ แล้วก็บ่ฮู้ว่าปี้จะไปตี้ไหน เนี่ย คือเปิ้นถามลึกซึ้ง ถ้าถามในปัจจุบันนี้ว่าปี้ลุกไหนมานี่ ก็คือปี้ลุกเมืองมิถิลามาตี้นี่ แล้วเสร็จจากนี่ปี้ก็จะปิ๊ก อันนี้ตอบแบบพื้นๆ แต่ถ้าถามว่า ตังมันถามลึกๆ กว่านั้นแล้วว่าลุกตี้ไหนมา ปี้บ่ฮู้ ว่าปี้ลุกภพไหนภูมิไหน ลุกตี้ไหนมาเกิด เมื่อก่อนนั้นอยู่ตี้ไหนนั้นปี้บ่ฮู้ แล้วถ้าปี้จะไปตี้ไหนปี้ก็บ่ฮู้ คือต๋ายแล้วปี้จะไปสู่ภพภูมิตี้ไหนปี้ก็บ่ฮู้ แล้วแต่บุญแล้วแต่บาปมันจะนำปาไป ถ้าปี้สร้างบุญกุศลไว้นัก บุญกุศลก็คงจะนำปาปี้ไปสู่ภพสู่ภูมิตี้ดี ถ้าปี้สร้างบาปสร้างอกุศลไว้ มันก็จะนำปาปี้ไปสู่ในตางอบายภูมิ นี่ เปิ้นถามกั๋นอย่างอี้ ตอบกั๋นลึกซึ้ง จ๋นอู้กั๋นเข้าไปแล้ว ในต๋อนตี้แล้วเปิ้นกล่าวว่าก็ยังมีเศรษฐีสองขกูล เศรษฐีสองขกูล เป๋นเปื้อนตี้ฮักกั๋น แล้วก็สองขกูล สองคนเนี่ย ก็มาตกลงกั๋นว่า เออ ในอนาคตกาลไปหน้าเนาะ ถ้าหากว่าเฮาตึงสองเนี่ยมีลูกมีเต้า ก็จะขออู้กั๋นตี้เนี่ย ยกเอาลูกเฮาเนี่ยเป๋นกู้ เป๋นกู้เป๋นกิมกั๋น เปื้อสืบวงศาคณาญาติเฮา สืบสมบัติพัสถานเฮาไป ถ้าหากว่าใผคนตั๋วมีลูกเป๋นป้อจาย เปิ้นมีลูกเป๋นแม่ญิงนี่เนาะ เฮาก็เอามาแต่งงานกั๋น ตกลงปลงปันกั๋นไว้ สัญญากั๋นไว้จาอี้ อยู่มาเมินบ่นาน อยู่มาจ๋นปอเมินบ่นาน บ่ใจ้บ่เมินบ่นาน อยู่มาเนินนานนักแก่ สองสหายต่างก็ย้ายจากตี้เก่าของตนไปอยู่คนละหนละตี้ เปื้อประกอบอาชีพต่างๆ นานา จ๋นกระทั่งใหญ่ จ๋นกระทั่งก๋านเวลาผ่านป๊นไป ตึงสองก็มีลูกเหมือนกั๋น เศรษฐีคนนึ่งมีลูกเป๋นป้อจาย เศรษฐีแหมคนนึ่งมีลูกเป๋นแม่ญิง แต่ว่าเมินไปคงจะลืมกำมั่นสัญญาตี้เกยหื้อไว้ต่อกั๋น หรือบ่อั้นก็หนตางไปมามันยาก มันไก๋ เศรษฐีฝ่ายตี้ลูกเป๋นป้อจาย ก็เซาะแม่ญิงหื้อเป๋นเมีย เศรษฐีฝ่ายตี้มีลูกเป๋นแม่ญิง ก็เซาะป้อจายมาหื้อเป๋นผัว เซาะผัวหื้อ เซาะเมียหื้อลูกเต้าเหีย ก็จะได้เป๋นฝั่งเป๋นฝา แล้วก็กล่าวกำตี้สัญญาต่อกั๋นเนี่ย หื้อกับลูกได้ฮู้ ย้อนกล่าวเถิงเศรษฐีตี้มีลูกเป๋นแม่ญิง พอป้อเซาะป้อจายตี้เหมาะสมกู้กิมหื้อ จะเอามาหื้อเป๋นผัว แม่ญิงก็ฮับ แต่ว่าไปบอกหื้อป้อจายว่าตี้สามีตั๋วเก่านะว่า เออ มันมีกำผูกมัดสัญญาปฏิญญากั๋นจาอี้อยู่เน่อ ขอรอสักระยะเนาะ ขอหื้อน้องได้ไปอู้ไปจ๋า ไปแก้ปริศนา ไปคายกำปฏิญญาสัญญาหื้อป้อเหียกำเนาะ จากนั้นก็ได้ไปลาป้อ ป้อก็บอก โอ้ มันไก๋ลูกเหย บ่ต้องไปหยังละ เปิ้นก็คงจะมีคนใหม่ละ แต่ว่านางผู้นี้เป๋นคนตี้มีความซื่อสัตย์ เป๋นคนตี้มีศีลมีธรรม นางก็ลา ป้อก็บ่ขัด ว่าตี้สามีก็บ่ขัด ก็เลยป่อยไป นางก็ออกบ้านออกจอง เปื้อตี้จะไปบอก ไปถาม ว่าจะเอาอยู่กาบ่เอาเนาะ ถ้าเป๋นภาษาบ้านเฮาบ่าเดี่ยวนะ เออ อี่ป้อเปิ้นสัญญาจะยกน้องหื้ออ้าย อ้ายจะเอาอยู่กาบ่เอาเนาะ เปิ้นจะไปถามกั๋น จากนั้นก็นางก็เตียวออกจากบ้านจากจองไป ไปจ๋นกระทั่งเถิงยังระหว่างตางนั้น ก็ไปปบไปปะใส่พญายักษ์ตั๋วนึ่ง พญายักษ์ก็หิวมานักแก หิวเมินนักแก หิวมนุษย์นะ หิวจิ๊นคน พอหันใส่นางผู้นี้ไปก๋ายใส่ก็ โอ้ อาหารปากกูมาแล้วลูก เมินแล้วบ่ได้กิ๋น จะยับกิ๋น นางก็บอกว่า ป้อยักษ์แม่ยักษ์เหย ขอรอสักระยะเน่อ บ่ใจ้ว่าบ่หื้อกิ๋น แต่ว่าต๋อนเนี้ยฟั่งจะไปบอกหื้อว่าตี้สามี ไปบอกหื้อพระกูลของตังแหมฝ่ายนึ่งเปิ้นสัญญากั๋น อธิบายหื้ออย่างตี้อู้ไปตะกี้นะ ยักษ์ก็บอกว่า เออ อั้นก็ไปเต๊อะ เพราะหันผ่อนิสัยใจ๋คอแล้วว่านางคงบ่หนีไปไหน คงจะเป๋นคนมีศีลมีธรรม พอยักษ์ป่อยไป นางก็ไปต่อแหม ก็ไปปะใส่หมู่โจ๋ร หมู่โจ๋รก็ฮิจะเอาทรัพย์สินสลิงคาร สร้อยสังวาลแก้วแหวนเงินทองตี้มีอยู่ นางก็บอกว่า โอ้ ป้อโจ๋รเหย มีกะเดียวเฮาจะหื้อ แต่ขอเมตต๋ากับต้านได้หื้อจีวิตไว้จีวิตเฮาสักกำ หื้อเฮาได้ไปบอกกำมั่นสัญญาไปหาป้อเศรษฐีอยู่นี่ก่อน เสร็จแล้วเฮาก็จะปิ๊กมา อู้ต่างๆ นานาเนี่ย จ๋นเศรษฐีฮู้พินิจ จ๋นโจ๋รตังหลายฮู้พินิจพิจารณาดู ก็คงจะเป๋นความจริง ผ่อว่านางคงบ่บิดพลิ้ว ผ่อว่านางคงบ่หนีไปตี้ไหน ก็ป่อยหื้อลูกเศรษฐีเนี่ยไปต่อ เสร็จเรียบร้อยแล้ว ไปจ๋นกระทั่งไปเถิงยังตี้อยู่ของเศรษฐี ไปผ่อ โอ้ เศรษฐีตี้เปิ้นมีลูกป้อจาย รูปร่างลักษณะเปิ้นก็เป๋นผู้ตี้ภูมิฐาน บุคลิกหน้าต๋าก็ดี นางก็ไปอู้ไปจ๋าไปบอกว่า เออ ป้อเศรษฐีเหย ข้าเจ้าเนี่ยเป๋นลูกของป้อเศรษฐีเสี่ยวของป้อเน่อ ตี้ได้สัญญากั๋นไว้แต่ก่อน ว่าถ้าใผมีลูกป้อจายลูกแม่ญิงจะใดก็จะได้หื้อกิ๋นแขกแต่งงานกั๋น บ่าเดี่ยวเนี่ย ข้าเจ้าก็ลุกบ้านลุกจองพวกมา จะมาบอกมากล่าวรายงานตั๋ว ถ้าภาษากำอู้เมืองๆ เฮาก็ถาม อี่ป้อจะเอาเฮาอยู่ก่อ เนาะ ป้อเศรษฐีก็ฮ้องลูกบ่าวมา ลูกบ่าวก็เปิ้นก็โทนแต่ก่อนเนี่ยเปิ้นเป๋นคนมีศีลมีธรรมลอ พอมาหันแต่ก็ โอ้ ก็เสียดายตึกเนาะ แต่ว่าเฮาคงบ่มีบุญบารมีได้อยู่ฮ่วมกั๋น เพราะว่าบัดนี้ป้อก็เซาะศรีภรรยาหื้อปี้ ปี้ก็ได้กิ๋นแขกแต่งงานกั๋นไปละ บ่เป๋นหยังเน่อ กำมั่นสัญญาตี้เกยหื้อไว้ต่อกั๋นดีละ ตี้น้องเป๋นคนมีศีลมีธรรม ตี้พระคุณตังป้อมีศีลมีธรรมเหมือนกั๋น ถ้าน้องเปิงใจ๋ใผคนใดคนนึ่งก็เอาเต๊อะ อันเนี้ยคือเปิ้นมีศีลมีธรรม เปิ้นมีสัจจะต่อกั๋นนะ ก็เป๋นบ่าเดี่ยวนี้ถ้าอีจดตึงสอง เอาบ่ฮู้เนาะ อุตส่าห์ลุกเปื้อลุกแหมเมือง เอาไปถามแหมปุ้นนะ นางพอได้ฮู้จาอี้ก็สบายใจ๋ละ โล่งอกโล่งใจ๋ละ บ่ได้เป๋นบาปเป๋นกรรมต่อกั๋น ก็ลาปิ๊ก ปิ๊กก็ปิ๊กตังเก่านั้นน่ะ มาเถิงตี้ ยักษ์ก็มาบอกมาอู้มาจ๋าว่ายักษ์ ยักษ์ก็พอฮู้จาอี้ว่า เออ นางเป๋นผู้มีสัจจะวาจ๋า เป๋นผู้มีบุญ ยักษ์ก็ป่อยไปเหียบ่กิ๋น ไปจ๋นกระทั่งไปเถิงตี้หมู่โจ๋รอยู่ โจ๋รตังหลายก็ฮู้ว่า โอ้ ถ้าเป๋นเฮา เฮาจะไปมาว่ะ ปะโธ่ ฮู้ว่าเปิ้นจะเยียะหื้อ เปิ้นจะ ป้นจะอะหยัง อันนี้นางยังปิ๊กมาอยู่ แสดงว่านางมีสัจจะ แสดงว่านางมีศีล ถือศีลเคร่งครัดลูก เฮาจะไปเยียะหื้อคนมีศีลมีธรรมได้ลงคอจะได้ พอฮู้อย่างอี้ก็ป่อยไป ป่อยอันนางปิ๊กบ้านปิ๊กจอง คราวตี้แล้วได้เตสน์เตสนามาเถิงตั๊ดตี้นี่ เวลาก็หมด วันนี้ก็เจิญญาติโยมตังหลายเน่อ ได้มาฟังกั๋นต่อไปว่า ศรีวิชัยราชกุมารจะมีเรื่องราวเป๋นจาใด ก็เยียะเจิญเจริญปอนทุกท่าน ได้ตั้งอกตั้งใจ๋สดับฮับฟังต่อไป ในผูกถ้วนตี้สี่ ต๋อนตี้สอง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันถ้าเล่าดาฟังยังรัสธรรมเตสนา ศรีวิชัยราชกุมาร ลำดับมาเถิงยังผูกถ้วนตี้สี่ ต๋อนตี้สอง นาเจิญศรัทธา จุ่งได้ติดต๋ามถ่อมถ้าดาฟังต่อไป ปายหน้านี้แลนา สาปะกะมิตวา อันว่าสาวโสภาหน่อเนา ลูกแห่งเจ้าเศรษฐี ก็รีบหนีพรากนาบุญดั้นป่าดงดาน บ่ปอนานแต๊ไส้ ก็ปะยักษ์ใหญ่ดงดอน มันอาวรณ์อยู่เฝ้าตั๊ดตี้เก่ายามา นางรีบจากล่าวอู้หื้อมันฮู้ต๋ามมี ว่าข้าแด่ยักษ์ดงรีต๋นใหญ่ เจ้าป่าไม้ดงขวาง ข้าญิงนางน้องเนาได้บอกเล่าไขจ๋า แต่ยามมาวันก่อนว่าจักไปสู่บ่อนแดนไก๋ ก๋านสมใจ๋กึ๊ดสอดป๊นจากขอดปฏิญญา จักรีบมาบ่จ๊า หื้อกราบกว้าขบกิ๋น ข้าอาจิณกึ๊ดไว้หากสมใฝ่จุอัน อันจิ่งผายพันปิ๊กปอกไหวหน้าออกคืนมา อย่ารอราเน่อเอิญจ๊า จุ่งกิ๋นข้าบัดเดี่ยว ยักษ์ดงเขียวปู่เฒ่าฟังนางเล่าจาไข คะนิงในสันดาสอดดันกึ๊ดถี่จั้นไปมา ว่านางนี้นาอ่อนน้อย บ่กราดกร้อยเสียธรรม สัจจะนำมันเตียง บ่บิดเบี่ยงเสียศีล ก๋านกู้กิ๋นเลี้ยงใส่เตี้ยงอิ่มได้วันเดียว ตุ๊กข์เป๋นเปลียวหลายแล เตี้ยงเกิดแผ่ตวยมา ย้อนพญายศใหญ่คือต๊าวไท้เวสสุวรรณได้เล็งหันฮู้ข่าวจักโหดห้าวหนาดำ ตันตะกรรมนักใหญ่เตี้ยงตกใส่ต๋นกู ควรอินดูวางป่อยหื้อนางอ่อนน้อยสืบขึ้นไปยังดงไพร กึ๊ดแล้วก็บอกนางแก้วโสภา หื้อไกลกล้าขึ้นสู่ยังตี้อยู่เฮือนต๋น ต๋านางต๋ามนหนอเนาได้ลา ยักษ์เฒ่าดงดอนรีบเตียวจรบ่จอด ต่อเต้ารอดเกหา แล้วใค่จะกล่าวอู้หื้อสามิกาฮู้ต๋ามมีก็มีหั้นแลนา โบราณนาจานางสมอาสะลีหนอเนาได้ยินเจ้าใค่จาก็มาโสมนัสสาจื้นจู เอวังวัตวานะสีไวยกา อันว่านางสีไวยกายศใหญ่ลูกต๊าวไท้ผู้บาน ก๋านไขนิตานแล้วเล่าก็นางก็มา จักจุงดาจ๋ำบาทคอบาลีว่า อิตานิมิถิลายัง ดังนี้เป๋นต้น บัดนี้อิตานิตี้นี้จักวรรณนาจารอดเถิงเมืองแก้วยอดมิถิลา ก๋านแจ้งรุ่ง ก๋านแจ้งมารุ่งเจ๊า ควรเสวยข้าวยามงาย นางกัญญาหลายน้อยใหญ่ อันแควนใจ๊กระตำก๋าน ก็นำอาหารหลายสิ่ง ละสะยิ่งนานำใส่ขันคำ เมียนแล้วก็กราดแกล้วผันพาย เปื้อนำไปถวายก้มเกล้าแก่ต๋นเจ้าจอมขวัญ ตั้งดังตังวันเมื่อก่อนบ่ได้ผ่อนเมินมา เขาผ่อหาลืมเล่าหันจองเป่าได้ต๋นคำ ใจ๋ลูกเต้าอยู่บ่ดาวแดนใด สังกาใจ๋จุผู้ใผบ่ฮู้และหัน เขาปากั๋นเซาะสอดไปไขว้รอดผังกา เซาะไปมาลืมเล่าไขว้ตี้เก่าหลายหน บ่หันต๋นลูกเต้าต๋นผาบดาวเวียงใจ๋ ต่างมีใจ๋ไหวหวั่นบ่ตั้งมั่นเววา เยียวอาชญานักใหญ่มาตกใส่เหนือหัว มีความกั๋วหลายแหล่ บ่จ้างแก้สันใด ต่างเหลียวไวมวลหมู่ขึ้นไปสู่หอคำ ยอมือตำต่างเก่าไหว้เต้าเจ้าผู้บาน ขาบทูลสารกล่าวอู้หื้อเต้าฮู้ต๋ามมี เจ้าปุรีอาทิตย์วังสราช ฟังโอกาสทูลสาแห่งนางกัญญา น้อยใหญ่ฮ้อนเอาไม้ปานไฟ คะนิงในสันทีบ่เสียงตี้ สังกาจิ่งหื้อเสนา แขวนใจ๊เอาค้อนไห้ก๋องใจ๋ สัญญาไปไขว้ดาวหื้อฮู้ข่าวขีญา หื้อป้าจาไพร่ราชตั้งอำมาตย์คนใน หื้อเลี้ยวไวเซาะไซ้ หื้อเสียงไขว้ราชธานี ว่าเจ้าบุญมีหน่อเต้าตกอยู่ดาวแดนใด คนเวียงใจ๋ไพร่ราชตั้งอำมาตย์เสนา ตั้งนางกัญญาหนุ่มเนา นางแม่เจ้าเฮือนหลวง คนปันปวงน้อยใหญ่ ฮู้แจ้งไขว้สัญญาใจ๋เววา จ้วยซึ่งดั่งไม้นึ่งตวยลม พ่องขี่ขมโศกไหม้ พ่องร้องไห้เร่รน ย้อนกังวลใฝ่ฮอย ยังเจ้านาฏน้อยจอมขวัญ เขาปากั๋นฟั่งเฝ้าออกจากเด้าเกหา รีบไปมาเซาะใส ต๋ามคุ้มไม้เฟยบาง ต๋ามบวกวังหนองล้อง ไขว้จุห้องอาณา ต๋ามเกหาน้อยใหญ่ เซาะสอดไขว้ไปใน ตังตี้ไก๋และไกล เซาะเสี้ยงไขว้ปะลา แต่ยามมาเมื่อเจ๊า ตราบต่อเต๊ายามแลง ต๋าวันแดงค่ำลา ลงลับป่าดงตาล ก็บ่หันและฮู้ว่าเจ้าค้างอยู่แดนใด ยินตันใจ๋หลายหลาก จุผู้หากอัตวา พ่องไกลกลาคืนสู่ยังตี้อยู่เฮือนต๋น พ่องเร่รนรีบเฮาคืนสู่ดาวโรงก๋าน อภิวันก้มเกล้าบอกเต้าเจ้าต๋ามมี เจ้าปุรีธิราชฟังโอกาสจาไข ดังมีไฟก่อฮ้องใหญ่ลุกเอาไหม้ตั๋วต๋น เป๋นกังวลบ่เหือดฮ้อนไหม้เดือดนำนาใจ๋ เววาสะต๊อนตุ๊กข์ถังคอนถมทองน้ำต๋านอง ย้อยหยาดอกไหม้หมาดเคืองกา ย้อนบุตต๋าหน่อเต้าหาหายจากดาวปุรี ส่วนเตวีแม่เจ้าคือนางหน่อเนาวิมลา ตังนางกัญญาอ่านหมื่น นาบ่จื้นบานใส ย้อนมีใจ๋จ่องหอยยังเจ้านาฏน้อยบุญมี ต่างเคืองขีเอาไม้ร้องร่ำไห้จอมกั๋น เสียงเนืองนันสะเซ้าไขว้จุดาวผังกา พ่องเววาลมเต้าดินดะดาวหน่อเร่รน โกลาหลอันใหญ่เกิดขึ้นไขว้หอคำก็มีหั้นแลนา โสภิโข ปะนะ สีวิจยกุมาโร ส่วนราชกุมารน้อยนาฏอยู่ผาสาทเสาเดียวกับสมสะเหลียวยอดซอยงามจื้นจอยสีไวยกา หลายวันมาไขว้จอด บ่กึ๊ดฮอดเถิงเมือง ลืมขีเครื่องมนต์เศร้า ตุ๊กค่ำเจ๊าเจยบาน ส่วนนางนงคราญยศใหญ่ ก็หื้อข้าใจ๊เตรียมต๋า จื้อนางสีมาหน่อเนา นำเอาข้าวอาหารของส้มหวาน ของส้มหวานหลายสิ่งละสะยิ่งนานา ตังบุปผาดอกซอมมายื่นน้อมถวายแก่ต๋นจายหนุ่มเนา ตุ๊กค่ำเจ๊าแลงอาง่ายแลง สองห้อมแป๋งปี้เจ้าก็อยู่ฮ่วมห้องหอใน บ่มีใผฮู้ได้ เต้าเว้นไว้แต่นางสีมา นางบ่จ๋ากล่าวอู้หื้อแก่ผู้ใดคนใด นางเต้าอดใจ๋อยู่เฝ้าปฏิบัติสองเจ้าตึงวัน โส ส่วนหน่อหอจันทร์ยศใหญ่ คือเจ้าหน่อไท้ศรีวิชัยยกุมาร อยู่สำราญบ่ขาด ก็กึ๊ดกวาดยาวไก๋ เยียวมีภัยอันใหญ่จักเกิด มีจักเกิดได้มีมา ว่ากูนี้นามาฮอดยังผาสาทยอดเสาเดียว แห่งนางต๋าเขียวอ่อนน้อยงามจะจรเหลือคน ย้อนเตวบุตรต๋นวิเศษ ฮักษาเขตปาลา หากนำมาแต๊ใส่ จิ่งสมใฝ่คะนิงใน กูเต้าใค่บอกเล่าว่า ขอเตวบุตรเจ้านำไป บ่ได้จ๋าจี้บอกว่า ขอปอกนำคืนเมือง ก๋านเต้าบุญเรืองยศใหญ่ ป้อแก้วแก่นไท้สาวสะหลี หรือเสนาบดีหนุ่มเฒ่า ฮู้เงื่อนเก๊าขี้ยา เตี้ยงเกืองกาโขดไหม้ ยับกูไว้สับปัน แล้วแต่งฟันลาบสา หื้อคว่ำหน้าเป๋นผี กูจักหนีบ่รอด เตียวม้วยมอดบำวาย ควรโขงขวายสั้นส่องหา ยังจ้องสวัสดีหน่อมุนี ต๋นองอาจจบฉลาด สัพพะสิปปามีผญา กว้างใหญ่ฮู้แจ้งไขว่ หันมีกั๋นคะนิงใน เมี้ยนแล้วก็บอกนางแก้วศรีไวยากา ว่าจุ่งหื้อหาไม้แป้นอันมันแก่นบางดี บางดี ตังเหล็กจี่สิ่วตอง เจื้อกจ่องกองหึกเหนียว เลื่อยป๋ายเหลียวมีดพร้า เอามาพร้อมหน้าจอมกั๋น อย่าใค่ปานกล่าวอู้หื้อแก่ผู้คนใด นางก็มาไขถามถี่ว่าตั๋วปี้บุญภาย คะนิงหมายใฝ่อ้างจักแต่งสร้างสังจา เจ้าก็จาตานต่อว่านางน้องหน่อสายใจ๋ อดผ่อไปไปนาบ่เนินจ๊า จักหันสะหลีสุพรรณน้อยหน่อ บ่ถามต่อยาวไป จิ่งจ๋าใค่บอกเล่าแก่นางหน่อเนาเตียมต๋า คือนางสีมาแควนใจ๋ หื้อไปเซาะไซ้ขงขวาย ยังของหลายมวลมาก ต๋ามเจ้าหากประสงค์ อาจิ่นจงใคร่ได้บ่เว้นไว้อันใด นางเตียมใจ๋แควนใจ๋ ก็มาฮู้แจ้งไขว่ใจ๋นาย ก็ขงขวายเซาะไซ้ยังของน้อยใหญ่นานา ซุกซ่อนมาเตื้อน้อย อดใจ๋ก้อยผายผัน นับหลายวันแต๊ใส่ จิ่งได้เมี้ยนไขว้ต๋ามกำ หน่อหอคำน้อยนาฏ ผู้ฉลาดสัพพะสิปปา ก็เร่งดาแต่งสร้างต๋ามกึ๊ดอ้างคะนิงหัน ได้ 7 วันมารอด จิ่งม้วนจอดบัวระมวล บ่แผ่ผวนวิดว้าง สมใฝ่อ้างกวนอาม เป๋นฮูปหงส์งามตั๋วอาจ อาจตั๋วใหญ่อาจบินได้เร็วปาน หน่อขุนธรรมยอดซอยใจ๋จื้นจ้อย นำนาประดับประดาพร้อมไขว้เก็บเมียดไว้ภายใน บ่มีใผสักผู้อาจจักอาจฮู้และหัน เต้า เว้นแต่นางกำนันผู้เดียว คือนางนาฏน้อยสีมา นางก็บ่จ๋ากล่าวถ้อย ปากบ่ย้อยยาวไป หน่อจอมไตรหนุ่มเนา คือว่าเจ้าศรีวิชัยยกุมาร อยู่สำราญจื้นจ้อยกับนางยอดซอยศรีไวยากา ราชธิดายศใหญ่นึ่งเดือนไขว้เติงตัน บ่กึ๊ดผันคืนสู่ยังตี้อยู่เดิมอ่อน เต้าอาวรณ์อยู่เฝ้ากับสาวหนุ่มเนาโสภา ก็มีหั้นแลนา อาเถกติวาสัง ยังมีในบ้านอื่นไส้ ป้อครัวน้อยใหญ่ยิ่งใจ๋ สังกาหลายบ่ผ่อน จึงถามนางน้อยอ่อนสีมา ว่าดูราสีเหย หน่อเนา มึงอยู่เฝ้าราชธิดา เต้าเอกาเปรียววาง บ่มีกู้ข้างปิงใน เป๋นสันใดนั้นไส้ มึงเอาดอกไม้ดวงบาน ตังอาหารหลายสิ่ง ละสะยิ่งนานา ดูเหลือต๋าแต๊เล่า มากกว่าเก่าเดิมอ่อน หรือใผมานอนเป๋นกู้กับแก้วกลิ่นกูราชธิดา ย้อนเดิมมาล่วงแล้ว นางหน่อแก้วนงคราญเสวยอาหารคาบข้าวบ่มากเต้าตังวัน ก๋านมึงหันและฮู้ จุ่งกล่าวอู้ปันมา หรือมึงนี้นาบ่ซื่อ เอาไปยื่นหื้อคนใด มึงจุ่งไขกล่าวจี้หื้อแจ้งถี่ต๋ามมี นางต๋าสีแควนใจ๋ฮ้อน เอาไม้หน้าหนาม แสงไขกำบอกเล่า ว่านางน้องนา ว่านางหน่อเนาราชธิดา นำของนานานี้ใส่ไปน้อมไว้บนบาน อธิษฐานก้มเกล้าปู๋จาเจ้าเตวดาต๋นฮักษา เตศตองโขงเขตห้องราชธานี หื้อสวัสดีจื้นจ้อย กล้ากลาดกล้อย อนตรายป้อครัวหลาย ฟังแล้วบ่กลาดแคล้วสงสัย ว่าเป๋นสันใดแต่ก่อน นางน้อยอ่อนโสภา บ่ปู๋จาขาบไหว้ยังเตปะไท้ป้ายบน หรือว่าต๋นนางนาฏลืมกึ๊ดขวาดสัญญา คนนานามวลมากใคร่ป๊นจากอนตราย เตียนย่อมถวายขาบไหว้ยังเตปะไท้ป้ายบน วันละหนและเตื้อ บ่รั้งเรื่อเมินนาน ปานนางนงคราญหนอดเนา เยียะผิดแบบเป้าธรรมดา เหตุว่าอาปู๋จาจะใจ๋ บ่เว้นไว้แลงง่าย ตูตังหลายหันหลาก บ่ออกปากจาใค่ จักอดใจ๋ถ้าผ่อ หื้อแจ้งต่อสายต๋า ดูราสีมาเหย แควนใจ๊มึงอย่าได้บังอำ จุ่งไขกำตะกล่าวอู้ต๋ามมึงฮู้และหัน อย่าใค่ปันกล่าวถอยเป๋นกำถอยมุสา ก๋านรอราดักอยู่ บ่กล่าวอู้ต๋ามมี มึงจักหนีบ่รอด เตี้ยงม้วยมอดบำไว ป้อครัวหลาย น้อยใหญ่มาแวดไกลสับปัน แล้วปากั๋นคำราบข่มขนาบนานา นางสีมาแควนใจ๋ อดบ่ได้เหลือใจ๋ ก็จะใค่กล่าวอู้หื้อเขาฮู้ ต๋ามมีก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุศรีวิชัยราชกุมาร ผูกถ้วนตี้ 5 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้น้อมนำเอาธรรมเทศนาศรีวิชัยราชกุมาร ในผูกถ้วนตี้ 4 จบปริปุณณังไป แล้วก็ขึ้นสู่ผูกถ้วนตี้ 5 มา ก็ยังบ่ตันจบผูก 5 เตื้อเน่อ เรื่องราวของศรีวิชัยราชกุมาร หลังจากตี้ศรีวิชัยกับศรีไวยากา ได้อู้ได้จ๋ากั๋น เป๋นตี้ละเมาเอาใจ๋ ถูกต้องใจ๋กั๋น แล้วก็ในต๋อนตี้แล้วก็ได้กล่าวเถิงเศรษฐีสองขกูล อันมีกำปฏิญญาสัญญาต่อกั๋น แล้วก็ลูกเศรษฐีฝ่ายตางแม่ญิงก็ไปสอบถาม โดยเป๋นผู้ตี้มีสัจจะวาจ๋า มีสัญญา ฮักษาศีล ฮักษาสัจจะวาจ๋า สุดท้ายก็ประสบความสำเร็จ สำเร็จผล อันเนี้ยญาติโยมตังหลาย ก๋านตี้มีสัจจะวาจ๋า อู้ไหนมีหั้น บ่วอกลอกแลกไป บ่จุใผ อย่างนางลูกสาวเศรษฐีเนี่ย โตยไปถาม แม้แต่ยักษ์ก็ยังหื้อความเคารพ แม้แต่โจ๋รก็ยังยอมฮับว่านางเป๋นผู้มีศีล นางเป๋นผู้มีสัจจะ พอจะมาก็มา ยักษ์จะกิ๋นลำปอม บอกว่าฟั่งกิ๋นเตื้อ ขอหื้อข้าไปหา ไปบอกสัญญา ไปอู้จ๋าหื้อมันแล้วโล่งอก กำเดียวจะปิ๊กมาหื้อกิ๋น บ่ต้องกั๋ว ตึงบ่ไปไหน นี่หรอก ยักษ์ก็ โอ้ เนี่ยนี่เอาแต่ดูนี่ อู้ปันไป ผ่อท่าทางคงบ่หนี ป่อยไป โจ๋รจะมาปล้นมาจี้เอาทรัพย์สินสลิงคารในตั๋ว บอกโจ๋รฟั่งเตื้อ ข้าฟั่งอยู่ กำเดียวจะปิ๊กมาหื้อ บ่ต้องกั๋ว บ่เลอะครัวในนี้ เสร็จพิธีเสร็จก๋านแล้วปิ๊กมาแต่โล โอ้ ยักษ์แปลกใจ๋ มาได้จาใดเนี่ย โอ้ ก็เป๋นบางคนนี่มันปึหายแซบแล้ว ก้นก็บ่หันแล้ว อันนี้นางเป๋นคนมีสัจจะวาจ๋าลูก ก็ปิ๊กมาหื้อกิ๋น ไปต๋ามลำดับจ๋นประสบเรื่องราวเถิงตี้หมายแล้ว ย้อนกล่าวเถิงยังศรีวิชัยกับศรีไวยากา อยู่ตวยกั๋นมาเมินเข้าเมินเข้าก็ ศรีวิชัยก็กึ๊ดว่า โอ้ บ่เมินข่าวสาร ความลับนี้จะต้องเปิดเผย แล้วเฮาจะเยียะจาใด เยาะสุมาเต๊อะ ย้อนกล่าวไปเถิงเมืองมิถิลา บ้านเกิดเมืองนอนของศรีวิชัย เอาลูกเต้าไปเซาะหา เดี๋ยวนี้ในห้องบรรทมบ่มี ไปตี้ไหน ปักปั่นกั๋นเซาะหากู้ตี้กู้หนกู้แห่ง กำปบบ่ปะ ก่ำลังสับสนอลหม่านวุ่นวะวุ่นวายเซาะหาศรีวิชัย ย้อนกล่าวเถิงศรีวิชัยหลังจากตี้เตวบุตรได้อุ้มหอบมาไว้ยังผาสาทเสาเดียวของศรีไวยากา ได้อยู่ตวยกั๋นมาจ๋นเมินเข้าเมินเข้า กั๋วความลับจะแตกแล้ว ศรีวิชัยก็บอก โอ้ เฮานี่ สัจจะอธิษฐานขอกับเตวดาอุ้มหอบมาไว้ บ่ได้ขอเปิ้นอุ้มหอบไปสักกำ มันยังมีเรื่องอันนี้ ก็น่ากึ๊ด แต่ก่อนมีโยมคนนึ่งเปิ้นทำงานตี้ธนาคาร เปิ้นก็คล้ายๆ อย่างเรื่องเนี้ย เปิ้นบอกว่า โอ้ ตุ๊เจ้าเหย เปิ้นเป๋นโยมตี้เกยมาวัดวังสิงห์คำเฮานี่นะ ทำงานธนาคาร เปิ้นบอกว่า ในอดีตชาติปางก่อนตุ๊เจ้า ผมเกยอธิษฐานไว้ เกิดจาติหน้าจาติใดขอหื้อได้นั่งบนก๋องเงินก๋องทองเน่อ ได้นับเงินนับทองเน่อ เกิดมาจาตินี้ได้อยู่แต๊ ทำงานธนาคาร นับเงินนับทองแต๊ แต่ผมลืมบอกไปว่าขอหื้อนับเป๋นของตั๋วเก่าตวย อันเนี้ยมันมาได้กับอันตี้ศรีวิชัยบอกเนี่ย ขอเตวดาเอามาอย่างเดียวอะ บ่ได้ขอเตวดาอุ้มปิ๊กไปสักกำ สุดท้ายจะปิ๊กบ้านปิ๊กเมือง จะเยียะจาใดนี่ ก็เลยบอกหื้อศรีวายากาเนี่ย เซาะเป๋นสิ่ว เป๋นไม้แป้น เป๋นเลื่อย เป๋นค้อน อย่ามาหื้อกำ โอ้ ศรีวายากาจะเยียะจาใด อ้ายจะเอามาอะหยัง บอกว่า เออ เอามาเต๊อะ เมินน้องตึงจะฮู้ จากนั้นก็เลยบ่ฮู้จะใจ๊ใผ มีก้านางสีมา ผู้ตี้เป๋นนางอุปัฏฐากอุปถัมภ์อยู่หั้นน่ะ ก็เลยอู้กั๋นตึงสีมา ขอสีมาไปเซาะหื้อ สีมาก็ใจ๊พญาปัญญาตั๋วเก่าไว้เต๊อะ ก้อยๆ เอาซ่อนเข้ามากำอัน กำอัน กำอย่าง กำอย่าง จ๋นครบเรียบร้อย เขาก็เริ่มแป๋งหงส์ แป๋งเป๋นหงส์ขึ้นมา สำเร็จเสร็จแล้วก็เก็บละไว้ สีมาฮู้หมดความเคลื่อนไหวต่างๆ หั้น แต่นางเป๋นคนตี้บ่บอกหยังใผ บ่เล่าหื้อใผ จ๋นมีวันนึ่ง หมู่ป้อครัวแม่ครัว เริ่มจะสงสัยละ เอ๊ะ อยู่บนหั้นก็บ่หลายคน มีก้าสีมา มีก้าข้าทาสคนสองคน แล้วก็พระนางก็มีคนเดียว แต่หยังเอาของกิ๋นไปนัก แต่หยังเอาดอกไปหลาย แล้วก็ไปตึงวัน ตึงวัน ตึงวัน เริ่มจะสงสัยแล้ว อะหยังก็จ้าง เพราะว่าความลับไม่มีในโลก ทำหยังก็จ้างเต๊อะ ใผบ่ฮู้ ตั๋วเก่าเนี่ยฮู้ อันเนี้ย เปิ้นว่ามันมีในโลก เออ ก็เริ่มสงสัย ถามสีมา สีมาก็บอก ลบปัดลบแป๊ด หาว่าอันนางเปิ้นจะไหว้พระ นางเปิ้นบวงสรวงเตวดาอาฮัก หมู่ป้อครัวแม่ครัวตังหลายก็ยังบอกว่า โอ้ เมื่อก่อนเนี่ยบ่หันไหว้สักเตื้อ บ่าเดี่ยวนี้ยังไหว้ แล้วก็ปกติเนี่ยเปิ้นไหว้เจ้า ไหว้ผี ไหว้ปู่ ไหว้ย่าเนี่ย เปิ้นจะปี๋ไหนมีเตื้อ อันนี้ยังไหว้ตึงวันละวันสามเตื้อ เนี่ย มันเริ่มซักไซ้มา คือตะล่อมอู้เข้าอู้เข้าจ๋นสุดท้ายมาสีมาจ๋นตรอก บอกความลับไปละกับนี้ เรื่องราวของศรีวิชัยจะเป๋นจาใด ก้อยติดต๋ามถ้าฟังไปในต๋อนต่อไปเน่อ วันนี้ก็ขอปลงวางไว้แต่เพียงเต้าอี้ก่อน โอ้ ม่วนเข้ามาติ๊กๆ เน่อ ตั้งใจ๋ฟังกั๋นไป กู้เจ๊า กู้เจ๊า ตางเจียงใหม่นี่จะเป๋นเจ๊าเน่อ แต่ถ้าตางพะเยานี่จะเป๋นบ่าย ตางเจียงฮายนี่จะเป๋นภาคค่ำเน่อ ขอย้ำแหมกำ ปี้น้องตางเจียงฮายนี่ก็ฟังกั๋นหลายบ้านหลายจอง ตางพะเยานี่ ตั้งแต่บ่ายๆ จะโทรเข้ามา ตุ๊ลุง วันนี้สัญญาณชัดเจนดีเน่อ โล ก็ถามว่าฟังจากอะหยังตี้ไหน เปิ้นก็บอก โอ้ ฟังจากจังหวัด อยู่จังหวัดพะเยา แต่วัดอะหยังฮู้นะ ขอลืมไปละ ถ้าฟังอยู่ก็ก้อยโทรศัพท์แจ้งเข้ามาเน่อ ขอขอบคุณตวยต้านอาจ๋ารย์ตี้เปิ้นเอาเทปรายก๋านไปออกตางอากาศตางพะเยาตวย ส่วนป้อออกแม่ออกตางเจียงฮายนี่ก็ฟังกั๋น ตำเตื้อก็เมื่อคืนก็โทรมาหาตุ๊เจ้าอยู่ ปี้น้องศรัทธาตางจังหวัดเจียงฮายหลายบ้านหลายจอง ตางรอบเวียงกา ตางแม่ลาวกา ตางสันหัวงัว อะหยังหมู่นี้ หลายๆ บ้านเน่อ ตี้เปิ้นฟังอยู่ ขอบคุณอนุโมทนาบุญกับทุกท่านตวยเน่อ วันนี้ก่อนตี้จะหมดเวลาก็ขอประชาสัมพันธ์ข่าวสารอนุโมทนาบุญกับญาติโยมสาธุชนเน่อ ต๋ามตี้ตุ๊เจ้าได้ประกาศประชาสัมพันธ์เจิญจวนญาติโยมตังหลาย ร่วมโมทนาสาธุในงานทำบุญปอยหลวงของวัดวังสิงห์คำ ตี้จะมีขึ้นในเดือน 6 ก็คือเดือนมีนาคม วันตี้ 2 ตี้ 3 ตี้ 4 ตี้ 5 มีนาคมนี้ ตางวัดก็ได้นิมนต์ครูบาสังฆเถระเจ้ามาจ๋ำเริญพระพุทธมนต์ แล้วก็มานำครัวกิ๋นครัวตาน นำศรัทธามากิ๋นฮ่วมตานเติง ต๋ามจ๋ารีตฮีตฮอยประเวณีเน่อ โดยเฉพาะหัววัด ตึงหมดตึงมวลกั๋นตี้เกยกิ๋นฮ่วมตานเติงกั๋น ตึงเจียงใหม่ ละปูน ตึงจังหวัดใก้เคียง อำเภอใก้เคียงก็ประมาณ 360 หัววัด ส่วนพระเถระ ครูบาสังฆเถระเจ้าตี้จะมาเจริญพระพุทธมนต์ก็ประมาณ 108 รูป ขอเจิญญาติโยมตังหลายได้ฮ่วมโมทนาสาธุตวยตุ๊เจ้าเน่อ ท่านใดมีเจตนาใค่ร่วมเป๋นเจ้าภาพ หรือว่าขอเจิญขอเมตต๋าฮ่วมเป๋นเจ้าภาพ ก๋านฮับหัววัด 360 ชุด ชุดละ 300 บาท สังฆตานถวายพระสงฆ์เถรานุเถระ ตี้เจริญพระพุทธมนต์ 108 ชุด ชุดละ 2,000 บาทเน่อ เจิญญาติโยมตังหลายฮ่วมโมทนาสาธุโตยตุ๊เจ้า หลังไมค์ก็ได้ จบรายก๋านแล้ว ท่านใดจะร่วมโมทนาบุญก็โทรศัพท์เข้ามาเน่อ วันนี้ขออนุโมทนาบุญขอบคุณกับญาติโยมตี้ได้ร่วมโมทนาสาธุมา อันหมายมีโยมป้อครูประเสริฐ แม่ครูอภรณ์ ใสสว่าง บ่อหินดอยสะเก็ด หนึ่งหัววัด 300 บาท แม่มอนคำ ปันยอด พร้อมลูกหลาน บ่อหินดอยสะเก็ด หนึ่งหัววัด 300 บาท ป้อสมเพชร แม่อำพร ประมวลการ บ้านวังน้ำริน 300 บาท โยมนงเยาว์ กันทะ แม่กุ้งขี้เหล็ก หนึ่งหัววัด 300 บาท โยมอุษา อินตา พร้อมครอบครัว บ้านงัวลาย หันแก้ว หางดง สังฆตานชุดใหญ่หนึ่งชุด หัววัดแถมหนึ่งหัววัด เป๋นเงิน 2,300 บาท อุทิศกุศลหื้อป้อถา แม่ขมูล อินตา กลุ่มผู้สูงอายุบ้านป่าสักขวาง หมู่ 13 ตำบลสันก๋ำแปง เป๋นเจ้าภาพหนึ่งหัววัด 300 บาท ป้ออินโสม แม่บัวเขียว บุตรดวงติ๊บ บ้านถวาย สองหัววัด 600 บาท โยมเกรียงไกร บุตรดวงติ๊บ นางสาวนิชาพัฒน์ ปัญญาเมือง ถวายหัววัด หนึ่งหัววัด 300 บาท โยมอุไรลักษณ์ ศรีมา โยมเจริญ โยมดวงพร คำจม สองหัววัด 600 บาท ป้อมณิษฐ์ แม่ศรีวรรณ ดวงบาน บ้านแม่โจ้ สันทราย สองหัววัด 600 บาท โยมแม่สุภา ชัยภูมิ โยมแม่ชีสำโรย ชัยอินทร์ สามหัววัด 1,000 บาท แม่อุ๊ยแก้ว ปัญญา บ้านหนองแต้น สันป่าตอง สองหัววัด 600 บาท โยมเกียงคำ รุ่งไพโรจน์ อุทิศหื้อป้อบาน แม่คำออน ตาดแก้ว สองหัววัด 600 บาท ขออนุโมทนาบุญขอบคุณกับทุกท่านเน่อ ตี้ได้มีกุศลร่วมกับตางวัดวังสิงห์คำ ต๋อนนี้ก็ได้ประมาณ 30 หัววัด ยังคงค้างแถม 330 หัววัด แล้วก็สังฆตานชุดใหญ่ก็ได้ประมาณสี่ห้าชุด ก็ยังค้างแถมนักอยู่เน่อ ตั้งแต่นี้ไปก็เจิญญาติโยม ตุ๊เจ้าก็ต้องขออนุญาตตางสถานีโดยได้ประชาสัมพันธ์บอกบุญไป เจิญจวนไป แต่ว่าจะหื้อจะฮอมขอเป๋นหลังไมค์เน่อ จะได้จดเอาลายหมายเอาจื้อหลังจบรายก๋านแล้ว แล้วก็จะได้อนุโมทนาในวันต่อๆ ไป วันนี้เวลาหมด หมดเวลา ขอนำรายก๋านจากไปก่อน วันพูกก็ปะกั๋นต๋ามปกติ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง